মর্জিনা, এ মর্জিনা। ও ভাই। ডাকলায় কেনে ভাই? ভাইয়ে যে তোরে কইছলাম, ই বিষয়ে তুই কুনতা চিন্তা করলি নি? অয় ভাই, চিন্তা করছি। তুমি যে সিদ্ধান্ত নিবায়, আমি অকটাত রাজি। সিদ্ধান্ত আবার নিতে অইবো, কঠিন সিদ্ধান্ত। কিলা ভাই? হুন, আমি তোরে কই, সুনামিয়ার টেকা পয়সা, ধন সম্পত্তি কুনতার অভাব নাই। যে কুনু কৌশলে তারে ফান্দো ফালানি লাগবো। বুঝছি ভাই, অইলে কিলা ফান্দো ফালাইতাম, আমারে বুঝাইয়া কও। হুন, আমি তোরে কইরাম, সুনামিয়ায় মাঝে মাঝে তোর লগে দেখা করে নানি? অয়, দেখা করে তো। তে হুন। আমি সিসিটিভি লাভলু, ঘটনা বুঝি ওটা। ও ভাই, পরে কুনু অসুবিধা অইবো নি? দূর বেটি, তুই তো চিন্তা করিস না, আমি গিট্টু মিয়া আছি। গিট্টু এমন ভাবে লাগাইমু, ই গিট্টু আর কেউ ছুটাইতো পারতো না। ঠিক আছে ভাই, তুমি যেলা কইছো, অলাউ আমি সবতা করমু, যুদি কুনু অসুবিধা অয় না। আচ্ছা তে, তুই অখন ঘরো যা, আর আমি তফুর আলী চাচার গেছ থাকি কিলা গিট্টু লাগানি লাগে, অউ জিনিসটা একটু আলাপ করি। আচ্ছা ভাই, আমি যাইয়ার ঘরো, তুমি যাও, একটু সকালে আইও। আচ্ছা, আচ্ছা, আইমুনে, তুই যা। তফুর আলী চাচা, আইরাম আমি গিট্টু লাগানি। কিতা বা মনু মিয়া? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। জাগা তো চিনি লাইলা। আচ্ছা, দেখমুনে। ই কথা কইলা কেনে বা চাচা? কইলাম কারণ জাগাটা আমার লওয়ার কথা আছিল, আর ই জাগার মালিকর লগে আমিউ পয়লা মাতছিলাম। ও বা চাচা, মাত আছিল, ইটা বালা কথা, মাত কথা থাকতো পারে। অখন বেচারার আমার লগে মাতিয়া দামে দরে ফুরাইছে, এরলাগি আমার গেছে বেশি। ও বা, একবার তো চিন্তা করতায় আছলায়, জাগা কিনার আগে, জাগার মাতখান তো আমিউ আগে দিছলাম। ও বা চাচা, আমার টেকা দিয়া আমি জাগা কিনতাম, অত চিন্তা দিয়া আমি কিতা করতাম? ও বেটা, ই জাগাখানর প্রতি আমার বড় খায়েশ আছিল, আর লইলিলায় তুমি। আচ্ছা যাও, দেখমুনে। দেখমুনে মানে? বুঝলাম না বা চাচা, তুমি কিতা আমারে থ্রেট উরেট দিরায় না কিতা? হে বেটা, মনে কর যুদি তোরে থ্রেট দিলাইছি, তে মনে কর থ্রেট দিলাইছি। আমি তফুর আলী, পারস তে কুনতা করিলাইস। ও বা চাচা, মাথাখান ঠান্ডা কর, আমি তুমারে কিচ্ছু করতাম না। তুমি মুরব্বি মানুষ, মুরব্বির লাখান থাকিও, চেংরাইন্তর লাখান মাতিও না, বুঝছো নি? যা রে মনু, আমি তফুর আলী, আমারে চিনছত না, দেখমু আমি কিতা করতাম পারি, আমি দেখমু। কিতা ডাকলা, কিতা লাগি তুমি? আর কুনু শান্তি আমার কান্দাত বও, আমি কইরাম। ও, কিতা লাগি? তুই বুলে গিট্টুর বাড়ি যাস, ইতার বাড়ি যাইস না রে পুত, ইতা বেশি মানুষ বালা নায়। কিতা রে মাইজি, তুমি বাজার বালা বুঝিলায়। ইতার মতো ফাইন মানুষ আর অইতো পারে নি, মানুষ গরিব অইতো পারে কথা না। তোর মন বড় আছে মাইজি, বুঝছো নি? তুই বুঝতে নায় রে বাবা, ই বুঝ তো রইছেও না। হায় রে হায় মাইজি, আমার যখন বুঝ অইছে না গো মাইজি, আমারে বুঝবার দাও, আমি বুঝিয়া তুমারে কইমুনে, বুঝছো নি? খামোখা ফাঁসবে কইলাম, তোরে নিষেধ দিছি তুই যাইস না। মনো করো মাইজি আমি নিষেধ মানলাম না, তো কিতা অইবো? কিতা অইতো? বাদে কিন্তু আমারে আর লগে পাইতে নায়। তুমি মাইজি তো অখনো আমার লগে নাই, নাই, আমি তো বুঝতাম পারলাম। হুনো, পাগলর মাত হুনো। আচ্ছা, কছাইন, হিনো গিয়া তোর লাভটা কিতা? মাইজি, ও মাতো আইতে পারে যে লাভ কিতা? ওই যে মর্জিনা, গিট্টুর মর্জিনা নি? মর্জিনার লগে আমার একটা লেনদেন মধ্যে সম্পর্ক আছে, বুঝছো নি? আমি কইরাম, দেখবে নে, অউ সম্পর্ক তোরে খাইবো। ওই, ওই, খাইতো তো ওখান চাই মাইজি, তুমি দোয়া করিও। খাইলে যে পারবো, পাইবা, করে পাইবা, পাইবা, পাইবা। আল্লাহ মাবুদে জানইন, সোনা মিয়া যেন কোন ঘটনা ঘটাইবো দেখবায় নে। ও মামু, তুমি কইছিলা বেটারে বুঝাইতাম, ইতা আমি বুঝাই বুঝাই পারছি না রে। কেনে? হে কিতা কয়? বেটায় কইন আমারে, বেটার বুঝে বুলে বেটায় চলইন, আমি কিতা বুঝাইতাম? ও আচ্ছা, তোরে হে অউ কথা কইছে নি? ও লাভলু, মামা তো বড় বিপদো পড়ি গেছে রে বা। ইগুতারে লইয়া আমি কিতা করতাম? মামু, আমার সিসিটিভির ফুটেজো যাউ রেকর্ড অয়, সবতা তো রে মামু তুমারে আমি জানাই। ইকটা অবশ্য ঠিক, তুই সবতাউ জানাস, কিন্তু ও বেটা, তারে লইয়া অখন আমি কিতা করতাম? তুই তো আমরার ফ্যামিলি সম্বন্ধে জানোস, আমরার অত টেকা পয়সা ধন সম্পত্তি, তার কিতার অভাব? আমরা দুই ভাই, হে ইতা যে করে, আসলে তারে কিলা বুঝাইতাম? আমার সিসিটিভির ফুটেজো আরোকটা জিনিসে ধরা খাইছে। আমার গেছে লাগের মামু, তফুর আলীয়ে ইনো কুনু একটা জাগাত গেম খেলের মামু, আমার সুনামিয়া মামুরে লইয়া। ইকটা অবশ্য বাগনা তুই ঠিকউ কইছস, তফুর আলীয়ে গেম খেলতো পারে, কারণ তুই তো জানোস তফুর আলীর লগে আমার জাগা লইয়া কিছু বেড়াছেড়া আছে না নি? তে তো মামু, আমার গেছে লাগের তফুর আলীয়ে ইনো পেচ খেলের তুমার ভাইরে লইয়া। মর্জিনার বাড়িত তফুর আলীরে আমি দেখছি মামু। অইতো পারে। হ্যাঁ? ও বেটা, লাভলু, অখন বড় একটা চিন্তার মাঝে পড়ছি। তুই এক কাম করিস। হ মামু। তুই সব সময় সুনামিয়ারে ফলো করবে। আর কিতা করে না করে, সবতা আইয়া মামারে জানাইবে। জানাইমু মামু, জানাইমু। দূর সম্পর্কে অইলে তো বাগনা বা, আমি বাগনা আনি। তোরে তো বেটা নিজর বাগনার লাখান দেখি। আচ্ছা মামু, আমার সিসিটিভির ফুটেজো যেমনে ধরা খাইবো মামু, ঝটপট তুমারে ইয়া কইমু আমি মামু। তে যাইতাম কিন্তু মামু আমি। আচ্ছা, আচ্ছা, যা। যাইতাম মামা। আসসালামু আলাইকুম মামা। ওয়ালাইকুম সালাম। ও, চিন্তার মাঝে ফালাইল। ইতারে লইয়া কিতা করতাম? তার তো অইলো মাথা গরম, খালি দেখবায় মাথা পাগলামি করে, কুনতা কইলেও বুঝে না। মর্জিনা ঘরো নি? ও মর্জিনা। ও মর্জিনা। ও মর্জিনা। মর্জিনা। ইয়া আল্লাহ ভাইসাব, সুনামিয়া ভাইসাব আইছইন। সালাম আলাইকুম। ওয়ালাইকুম আসসালাম। এই চেয়ার লইয়া, খাড়া, খাড়া, আমি চেয়ার লই। না, না, চেয়ার লাগতো না। আর লই, এই ভাই। ই অত উড়াউড়ি, উড়াউড়ি কিতা? তুমারে নু বেশি মায়া করইন ভাইয়ে। ওই জানি, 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 মায়া করইন। ভাইসাব, বউক্কা। বইলাম, বইলাম, বইলাম। ইয়ো, ঘটনা অইছে কিয়া? ও কই বুলে ভাইসাবরে দেখিয়া যাই, বুঝছইন নি? খুব ভালা করছইন ভাইসাব, খুশি অইছি। না, না, আপনারেও আমি বাড়িত পাইয়া খুশি অইছি, বুঝছইন নি? হে মর্জিনা, ঘরো তো মনো অয় চিনি নাই, ভাইসাবরে থুড়া চা খাওয়াইতে অইবো। আমি বাজার থাকি চিনি লই আই, তুমরা গফ করো। আই ভাইসাব, হ্যাঁ? বুঝছইন নি ঘটনা কুনটা? ঘটনা অইলো গিয়া, ভাইসাবে আমরারে মাতার লাগি একটা সুযোগ দিছইন। চিনি নাই বেটিন্তে কইতে, তাইন খবর রাখে। আমি মনে অয় তুমারে অসম্মান করিলাম। প্রেম করতে অইলে বইয়া করইন না, প্রেম করতে অইলে খাড়াইয়া করইন। তুমিও খাড়া, আমিও খাড়া। মনে করো অখান গাছ, গাছর তল, বুঝছো? আল্লাহ, কত বিরিঙ্গর মাত জানো তুমি। অলা মাতিয়াউ আমারে পাগল করছো। খালি তুমি পাগল অইছো নি? আমিও তো তুমার রং রূপ দেখিয়া পাগল অইছি, বুঝছো নি? এর লাগি দেখছো নি, এক উছিলা আইলাম তুমার বাড়িত। তুমিও পাগল, আমিও পাগল। খালি পাগল অইলে তো অইতো নায়। দুইওজনর বিয়া অইতো কুনদিন? দূর ও, বিয়া কিওর? খালি প্রেম, প্রেম করতা। না, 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 না। প্রেমর পাশাপাশি বিয়া অইযিবো। দুই একর মাঝে অইযিবো, বুঝছো? দেখিও, যেলা কইরায়, কথা যেন অলা জাগাত থাকে। আমি অবলা নারী, আমারে ঠগাইও না। দূর ও বাবা, ঠগন কিলা ইখান আমি নিজেও জানি না। আচ্ছা, জীবন খালি ঠগাও খাইলাম, কিন্তু ঠগন কেমনে ইখান আমারও জানা নাই। অউ কথাখান মনো থাকে যেন। মনো থাকবো, মনো থাকতো না কেনে? ও মনে হয় সিসিটিভি লাগলো। তুমি ঘরো যাও। আমি যাইরাম গি, মানে আমারে ফলো করে। গুলামের ফুয়া খেলা। তুই নু কিতা? আরেক বেটার বাড়ির ফটো, হ্যাঁ? আরেক বেটার বাড়ি একলা জুয়ান ফুরি নু। মামু, আমি তো ফটো রইছি। ই ফুরি, ই বাড়িত একলা। তুমি কেনে কিতা করো? কও চাই আমারে। না, না, সব থাকি তোরে কওয়া লাগবো নি? আমি সুনা মিয়া, তুই আমারে কিতা মনে করে লাভলু, আমি বুঝলাম না। বাবা রে, হুনো, তুমার মা আর ভাইয়ে কইছে আমি তুমারে খেয়াল রাখতাম, বুঝছো নি? কিতা কস তুই? তুই হাছা কইলি নি? বাবা রে, হাছা না তে মিছা কইরাম নি আমি, হ্যাঁ? তুমার মায়ে কইছইন আর ভাইয়ে কইছইন কিতা জানো নি? কইছইন ই ঘাটো আইতা না, ডুব দিতায় না, দিলে আর তুমারে তুকাইয়া পাইতা না তারা। এ রে, হুন সিসিটিভি লাভলু। আমি কুন ঘাটো হাতার দিমু, কুন গাঙ্গো নাইমু, না নাইমু, ইতা লইয়া তুই চিন্তা করিস না। আমার ভাইরেও কইবে, আমার মারেও কইবে, কারণ আমি নিজেই ইতা গাঙ্গো হাতার জানি। ও মামু, মামু রে বা হুনো, ইতা মানুষ বালা নায় বা। ওই দিন মর্জিনা এগু, কিতা কইতাম তুমারে মামু, রাইত পেলে খালি মানুষ আওয়া যাওয়া করে ই বাড়িত। এই, এই, হুন, মর্জিনা সম্বন্ধে তুই কুনতা কইবে না কইলাম। জলদি বারো, গুলাম, জলদি বারো, জলদি বারো। বালা কথা কইলাম, কত বড় খারাপ দেখলে নি আমার, অখন আমার মর্জিনার উপরে বদনাম তুলিছে। মর্জিনা, তুমারে আমি বিশ্বাস করি, তুমি আমার বুকুত আছো, আস্তা, আস্তা, আস্তা জীবন থাকবায়। গুলাম ফুয়াইন্তর কথায় 1 ইঞ্চিও লড়বায় না, লড়বায় না। তাই আমি। ও মাইজি, কিতা কইতাম রে গো আমি? আমি তো বড় অইয়া ঠেকছি, বুঝছো নি? তারে তো বুঝাইলেও হে বুঝে না। তারে কও ইতা পাগলামি হে বন্ধ করতো। শেষ পর্যন্ত আমি লাভলুরে কইয়া তারে কইছি উঠিয়া তার দেখাশুনা করতো। এই যে কিতা হালত আইছে। অখন তুই কছাইন, তোর মাথায় কাম করে না, তুই কুনতা বুঝতে পারস না, আমি কিতা কইতাম? ওগো, কিতা কইতাম কইয়া তো বই থাকলে অইতো নায়। ও তুমি কও চাইন, ই যে ব্যবসা বাণিজ্য সবতা একলা আমি চালাইয়ার, হে কিতা কিচ্ছু করতো পারে না নি? আচ্ছা রে বাবা, আমি মাতিয়া একবার দেখমু নে, দেখি হে কিতা কয়। আমি তুমারে একটা সাফ সিধা মাত মাতি গো। আমারে বাদে কইলাম, দুষতে উষতে পারতায় না, কইলাম। কিতা দুষতে পারতায় না? তুমি বুলে লাভলু লাগাইছো, আমি ও গিট্টু তারা বাড়িত যাইনি। আমারে দেখতো না, তুই তো কিতা হালত লাগাইছো তুমি? ঠিক করলাম তো। তুই কিতা হালত লাগাইছস? তে আমি কিতা করলাম বা? তুই তার বাড়ি যাস কেনে? ও, হুনছানি, মানষর বাড়ি তো মানুষ যায়, কিতা কও মাইজি? মানষর বাড়ি মানুষ যায়, ঠিক আছে, কিন্তু তুই কুন কারণে যাইতে? এই যে, বুঝাই আমি মানষর খাতারও ভুল না। আমার কত কাম আছে, এর লাগি আমি যাই। এই, তোর ইনো কিতা কাম? তুই আমারে খুলিয়া ক চাইন। বউ নুঠান, সব কথা সবখানো কওয়া যায় না রে বা। তুমি বড় ভাই, কিতা মাতো যে আমি বুঝলাম না বিষয়টা। ও পাইছো নি গো, সব কথা সবখানো কওয়া যায় না। কুন কাম বাড়াইরা তাইন? হুনো রে বাবা, যুদি তুমি কুনু কাম বাড়াও, তে আমরারে কিন্তু পাইতায় না, কইয়া দিলাম। কুন দিন তুমি মার বাবাইকে কুন দিন কিতা পাইলাম? দরকার নাই আমার, কেউ দরকার নাই। ও হুনলায় নি গো? হুনলায় নি তার মাত? কেউর বলে তার দরকার নাই। তো তুমিও জানিয়া রাখো মাইজি, ইতা ব্যবসা বাণিজ্য সবতা বুঝছো নি? সবতা আমি অন্য কেউরে গছাই দিমু। ও বা গিট্টু, আমার ইখানো কুনু লাভও না, স্বার্থও নাই, খালি তুমার উপকার করার লাগি আমি ই মাতখানো হামাইছি। ইখান আমি বুঝরাম তফুর আলী চাচা, আমার বইনরে একটু বুঝানি লাগবো। অয়, অয়, বুঝানি লাগবো, জিনিসটা তো খুব গুরুত্বপূর্ণ। জি না, আমারে আর বুঝানি লাগতো নায়। আমারে যা বুঝাইবার ভাইয়ে বুঝাইছইন, আমিও বুঝরাম জিনিসটা কত গুরুত্বপূর্ণ। অত বুঝিলিছো। অয়, অয়, ই লাইনে আমার বইন পুরা পাকাপোক্ত। অউ যে বেটা মনুর লগে আমার টুকটাক ইতা তুরা ভেজাল আছে, ইতা আমি মনো ধররাম না। আমি চাইরাম তুমরা কিলা সুখে থাকতায়। ইখান আমি বুঝরাম চাচা, আমরা ভাই বইনর লাগি আপনে খুব কষ্ট কররা, আমরা সুখে থাকার লাগি আপনে অনেক চেষ্টা কররা। জি অয় চাচা, আপনার উপকার আমরা কুনুদিনও ভুলতাম নায়। অয়, অয়। ওবা গিট্টু, আমরা যে অত সময় যে যুক্তি পরামর্শ করলাম, যুদি এইভাবে সামনের দিকে আগুয়াইতাম পারি, তাইলে মনে কর সুনামিয়ারে একটা যুদ্ধ ফালাই যাই। অয় চাচা, গিট্টু যেহেতু গিট্টুর ফেস লইয়া আতো লইলাইছে, ইটা আমরা সাকসেস অইমু। চাচা, আমার উপরে ই ভরসা রাখতা পারইন। সুনা মিয়া আমার লাগি পাগল, অবশ্যই আমরা সফল অইমু। অয়, অয়, আমি তো গো মাই নিজর উপকার বলতে কুন্তা বুঝি না, আমি খালি পরার উপকার লইয়াউ থাকি। আর তুমরার গিট্টুর উপকার তো করমু, অবশ্য আমরা ইখানো সফল অইমু। জি অয় চাচা, আপনে আছইন করিও তো আমরা ভরসা পাই। ও বেটা গিট্টু, জিনিসটা তো তুমরা বুঝিলাইছো। জি চাচা। আমরার উদ্দেশ্য অইলো গিয়া, আমরার কিলা কাম খান অইতো। জি। অউ যেলাখান অয়, অলাখান থাকবায়, অলাখান কাম কাজটা করবায়। আমরা কিলা কাম করলে সুজা সামনে আগুয়াইতাম পারমু। বুঝছো নি বিষয়টা? জি। আপনে কুনু চিন্তা করইন না, আমার বইন মাশাআল্লাহ, ইতার লাগি সব সময় ফার্স্ট। জি অয় চাচা, কারণ সুনা মিয়া তো আমার আতো আছে। অয়। তে হুনো, জি। অখন চাচা যাইগি। যাউক্কা চাচা। আর চাচা তফুর আলী তো আছি। জি। তুমরা ইতা কুন্তা চিন্তা করিও না। যাই, আমার লাগি খালি দোয়া খান্তা করিও। জি, জি, চাচা, আমি পরর উপকারে আছি, আমার জীবন বিসর্জন দিমু। জি, চাচা। আমি গিট্টু আপনার লাগি সব সময় আছি। আচ্ছা রে বাবা, আচ্ছা যাই, যাই। চাচা, চা খাইয়া যাউক্কা। ওই। চা আরক দিন আইয়া খাইমুনে গো, তে যাই গি অখন কু। জি, আচ্ছা। ওকে। আচ্ছা, চাচা, যাউক্কা। আসসালামু আলাইকুম। ভাই, ঘরো আও, আইয়া ভাত খাইলাও। ভাত খাইতাম? আচ্ছা। মামু, আর নানি, হুনউক্কা। আমারে যেলা কইছলা আপনারা, আমি আমার দায়িত্ব তনে একটু হরছি না। আমি সব সময় খেয়াল করছি, কুন সময় মামু আইরা, যাইরা, তারা কুন ফেস করের মামুরে বিপদো ফালাইবার লাগি। সবটা বেটারে বুঝাইয়া কওয়ার পরেও বেটায় বুঝে না আমার কথা। কিতা বেটা, লাভলু তো কিতা কয়? হুনরায় নানি তুমি কিতা কর? আমি যে তুমারে কই গো, তুমার ফুয়ার কথা, অউ হুনো তার মুখ থাকি। নানি, আমার মামুজি মর্জিনার প্রেমো পুরা পাগল। তুই ইতা কিতা কইরে রে ভাই? আমার সুনা মিয়া ইতা করবো, আমার ইখান বিশ্বাস অর না। নানিয়ে যেন কিতা কও, আমার সিসিটিভির ক্যামেরার যত ফুটেজ আছে তুমার ফুয়ার, ইতা ফুটেজ তুমারে এনে দেখাই, এরপরেও কিতা বিশ্বাস অইতো না তুমার? হ্যাঁ? ইতা কিতা কস তুই? CCTV camera fit করি থইছত না কিতা? আরে নানি, নানিয়ে বুঝরায় নানি, ইটা সিসিটিভি আমার ওই মেমোরির তনে বার করছি। আমার যে এই দুইটা চোখ দেখরায়, অগুন অইলো আমার সিসিটিভির আসল লেন্স। অউ লেন্সে যতটা ক্যাপচার করবো, পরে আমি ব্রেইন দি ওয়াশ করি, বার করি, আমার মামুরে কই। অইছে রে বাবা, বুঝছি, বুঝছি। তুমি অউ কামও করিও, তুমার সিসিটিভির সবটা তুমি ক্যাপচার করি রাখিও। তে আর যাও গিয়া অখন। অয়, নানি, লাভলু সিসিটিভি সবের উপকার। যততাউ কও না কেনে রে বাবা, আমার সুনা মিয়ার কথা আমি ইতা বিশ্বাস করতাম নায়। তুমি গো মাইজি বুঝরায় না, তুমার সুনা মিয়ারে তুমি বিশ্বাস করো ঠিক আছে, আর হেও যে কর তার কথাও ফালাইবার নায়। হুন, আর দেরি করা যাইতো নায়, সুযোগ যত তাড়াতাড়ি সম্ভব কামে লাগাই দিতে অইবো। ওই ভাই, দেখি আইজ আয়নি। অয়, যুদি আয়, আমি যেলা কইছি, অলান করবে। বাদে তুমি কিতা করবায় তে? আমি কিতা করমু, ইকটা আমার ভিতরেও আছে। তুই ইতা লইয়া কুনু চিন্তা করিস না। আইচ্ছা ভাই, ঠিক আছে। কিতা বুঝছস? আজকে আইবো নি? কইলো তো আইবো। মর্জিনা, এ মর্জিনা। মর্জিনা। এ মর্জিনা। ইয়াল্লা, আইছো নি? বুঝো আইছি, তুমারে থইয়া কিতা আমি কুনুখানো থাকতাম পারমু নি? ভালা লাগে না, মাথা ঘুরায়, মাথারে বেতাল বেতাল করে। খালি জানে কয়েকটা, বুঝছো নি? আইচ্ছা, আইছো ভালা করছো। ঘরো আও, তুমার লগে আমার দরকারি মাত আছে। ইনো বইয়া মাতান যাইতো নায়। দরকারি কিতা দরকারি? আছে দরকারি মাত, ঘরো আও। ওই, ইনো মাতলে সমস্যা নি? কইলাম তো ইনো মাতা যাইতো নায়। আচ্ছা, আচ্ছা, রাগ করছো না, ঘরো, ঘরো, ঘরো। তুমি দরকারি মাত মাতবা, আমি ঘরো, ঘরো গেলে সমস্যা নি, সমস্যা নি। এ মর্জিনা, ইটা কিতা করো, ইটা কিতা করো? চুপ, ইয়াল্লা, কেউ আছো নি রে? আমারে বাঁচাও, আমার ইজ্জত নষ্ট করি না। ইয়াল্লা, ইয়াল্লা, এ মর্জিনা, ই কিতা করো, ই কিতা করো? কেউ আছো নি? ই কিতা করো? বাঁচাও আমারে। চাচা, রুশি আপনার। মর্জিনা, এ মর্জিনা, মর্জিনা। ও ভাই, এই কিতা? তুমি আইছো নি? আমি সুনা মিয়া ভাইরে যে ভালা মানুষ মনো করতাম, তাইন আমার ইজ্জত নষ্ট করিলাইছইন। ই কিতা বেটা সুনা মিয়া? ই কিতা করলে? দিন দুপুরে ডাকাতি লাগাইলে? ই কিতা রে সুনা মিয়া? আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। ও সোনার মাই গো, ই ফুয়ারে তো কত ফিরিস্তা মনে করতাম। নাউজুবিল্লাহ, নাউজুবিল্লাহ, ইতা কিতা কাম করলে? মদিনা, ও কিতা করলে? কিতা দেখাইলে? আর আপনারা আমারে কিতা মনে কররা? হেই, কিতা মনে করতাম রে? নিজর চউখে যা দেখছি, আর মনে করা লাগেনি? তফুর আলী চাচা, সব দেখা দেখা নায় রে বা। দেখার ভিতরেও কিছু থাকতে পারে। এই, এই, কিতা থাকতো রে হারামজাদা? আমার বইনর ইজ্জত নষ্ট করিয়া আবার রসর মাত মাতরায়। রসর মাত নায় গিট্টু ভাই, তুমি সবটা জানো। তুমি সবটা জানো রে বা। হে কিতা জানতো রে হারামজাদা? ইয়াল্লা, ইয়াল্লা, মামুরে তো বিপদো ফালাইছে রে। বড় মামুরে গিয়া খবরটা দেই। চাচা, সিসিটিভি লাভলু আমারে কইছিল যে ইটা একটা অভিনয়, কুনু একদিন দেখাইবো। আমি বিশ্বাস করছিলাম না চাচা, কিন্তু আজকে আমি তার প্রমাণ পাইলাম। আমি একজন সহজ সরল মানুষ, আমারে আনিয়া ই বিপদো ফালানি অইলো রে বা চাচা। বিপদ? কিওর বিপদ? কে তুমারে বিপদো ফালাইছে? তুমি আমার ইজ্জত নষ্ট করছো, আমার ইজ্জত ফিরাইয়া দেও। মর্জিনা, অখান তুমার মনর মাঝে আছিল নি? আমি তো তুমারে আমার মন থাকি ভালা পাইতাম, কিন্তু তুমি আইজ আমারে কুলুতা বানাইলায়। ওবা গিট্টু, অখন কিতা করতায়? তফুর আলী চাচা, তুমি রে বা গাঁওর মুরব্বি, আমার বইনর ইজ্জত শেষ। তুমি যেটা ভালা মনো করো ওটা করো রে বা। হে যাও, গাঁওর মুরব্বি লইয়া আও। ও মামুজি, মামুজি, ও নানিজি, নানিজি। কিতা রে লাভলু, কিতা অইছে? ও মামু, হ্যাঁ? নানি হুনো গো, সুনা মিয়া মামুরে তো ওই যে মর্জিনায় এরা ফান্দো ফালাইছে। ইতা কিতা কস বে? অয়, অয়, তারা আটকাই গেছে মামু। কিতার লাগি আটকাইলো তে? আরে নানি, কিতা কইতাম, আমি তো বউত আগে কইতাম নানি। যাওয়া আওয়া অনো করে, ফান্দো পড়বো। আচ্ছা, কছাইন রে ভাই, আমার সুনা মিয়া এমন কিতা করছে, তারা আটকাইলো কিতার লাগি? আরে নানি, বুঝছো নানি, আমি কইছিলাম নানি, যেনে মর্জিনায় ফান্দো ফালাইবো, ফান্দো ফালাইছে মামুজিরে। এ লাভলু, ইতা কিতা কস বে তুই? হাছা কইরে নি? আচ্ছা, আমারে খুলিয়া কছাইন কিতা অইছে? আমার সিসিটিভি আজকে ফুটেজ সব পাইছি। আর দেরি করা যাইতো না, মাইজি, আও আমার লগে আও। ও নানি, আও, চল, তাড়াতাড়ি চল, আও। চল। নাউজবিল্লা, নাউজবিল্লা, করলোটা কিতা? ও বেটা সুনা মিয়া, তোরে তো বড় ভালা মানুষ মনে করতাম রে। তুই আমরার গাঁওর ইজ্জত মারিলিলে। জি অয়, জি অয়, হাছাউ কইছইন। ও মনির আলী, অখন কিতা করা যায় অখান কও। ওবা, তার মা আর ভাইরে খবর দিছো নি? খবর তো পাঠাইলিছি বা, তে দেখি তারা আউক। খবর পাঠাইছইন যখন, এখনো আইন না কেনে? আমরা আইছি। কিতা বা গিট্টু, কিতা অইছে? বও, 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 বইয়া মাতো। বউক্কা। কিতা রে সুনা মিয়া, কিতা অইছে? কিতা হুনি আমি ইতা? ভাইসাব, কিতা হুনতায় রে ভাই, ইতা সব তো আমার কপাল। এই, এখন কান্দস কেনে? তোরে তো বুঝাইতে কম বুঝাইছি না। আর অউ লাভলু, অউ লাভলুয়ে তোরে কম বুঝাইছে নি? হ্যাঁ? ভাইসাব রে বা, অউ বুঝখান বুঝছিলাম না করি আজকে আমার শরীলো অত বড় কলঙ্কর দাগ লাগলো। ওবা, তুমাতানর দুইও ভাইর ইতা ফেমানি হুনলে কামে আইতো নায়। অনে কিতা সমাধান অখান দেও। তফুর আলী চাচা, যা বুঝার আমি বুঝছি, অখন সমাধান যেটা দেওয়ার আপনারাউ দেউক্কা। কিতা বা গিট্টু, ইখানর সমাধান কিতা করতায় অখন? তুমি অখন কও। কিতা কইতাম রে বা তফুর আলী চাচা, কওয়ার মতো ভাষা আমার নাই। আপনারাও আমার গার্জিয়ান, আমি গরিব মানুষ, আমার বইনগুতারে বাঁচাউক্কা। ঠিক আছে, আমি দেখরাম। ওবা মনু মিয়া, তুমার ভাইয়ে ই যে কাম করছইন, তাইন মর্জিনারে গছউক্কা। ও মাইজি, তফুর আলী চাচায় যেতা কইলা গো, অন তুমি কুনতা মাততায় নি? দেখরায় নি, ফুইরে কি অভিনয়টা করের রে বাবা। ও বেটা সুনা মিয়া, আমি অখন কিতা কইতাম রে পুত, তুই অখন ক। ও মাইজি, তুমি আমার মা, তুমি তো আমারে চিনো। আমি তো কুনতা জানি না রে গো মাইজি, আমারে ফাঁসানি অইছে ইখানর মাঝে। আমারে ফাঁসানি অইছে রে গো মাইজি। ও মামু, তুমি কান্দো না রে বাবা। আমার দুইটা কথা আছিল, আপনারা সময় দিবা নি? মামুরে লই একটু বারা গেলাম নে। যাও, সমস্যা নাই, দুই কথা না 10 কথাও মাতো। তুমি আর কিতা মাততায় রে বাবা, মামু? আছে রে বাবা, আও মামু, আও। আমি আইলাম। না, আমি আর যাইতাম না। আচ্ছা, আও মামু, আও রে বাবা। কান্দো না, আও, আও, মাত আছে, আও মামু। ও গিট্টু, ও আয় রে ভাই। এখন যেটা অওয়ার তো অইছে, বুঝছো নি? এখন বিষয়টা কিলাখান সুন্দর মতো শেষ করা যায়। আও রে বাবা, মামু, আও, আও। দৌড় রে বাবা। মামু, ও বাবা, হুনো, অনে কান্দার সময় নায় রে মামু। আল্লাহ, কান্দাটা বন্ধ করো না, আমার কথাটা হুনবা আগে। হুনো মামু, কইলাম কান্দায় না রে বা তুমি। মামু, অউ যে বিচার অইলো এখন দেখলায়, কি অভিনয়টা করতে ফুইরে দেখছো নি মামু? হুনো মামু, বাগনা একটা বুদ্ধি দেই, কৌশল দেই, তুমি অভিনয় করি ইনতন বাঁচতা অইবায় মামু। কিলা? হুনো, অনো তুমি সবটা মাইন্না যাইবায় গি। তারা যেতা যেতা কইবো, তুমি কইবায়, "অয়, অয়", বিয়া করতেও রাজি অইবায়। এর পরেরটা মামু, মামু বাগনার খেলা। অনতন গিয়া অই মামু, তুমি পাগল অই যাইবায়। পারবায় নি অভিনয় করতায়? আমি কিলা পাগল অইমু রে ভাই? পাগল অইতাম কেনে? আমি কেনে অভিনয় করতাম? ও বাবা, বাবা, বাঁচতায় নি, ফ্যামিলি বাঁচাইতায় নি? অয়, অয়। অয় নি? তে তুমি পাগলামির অভিনয় করতায় অইবায়, তুমি অভিনেতা রে বা মামু। পারবায় নি মামু? হ্যাঁ? আমি কিলা করতাম রে বা? হায় রে আল্লাহ। অউ ফুইরে কিলা অভিনয় করছে, তুমি দেখছো না কিলা ফান্দো ফালাইছে তোমারে? হ্যাঁ? পারবায়, তুমি পারবায়। উঠো। পারবায় বেটা, বাঘের বাচ্চা, উঠ, উঠ, উঠ মামু, আয়, আয় মামু। কিতা বুঝলাম না, এরা দেখি আয় না ভাই এখনো। আ, মামা, মামা। আইছো নি মা? জি, জি। মামু কিতা কইতা? না, আমিও অউ কথাউ কইতাম আছলাম, কারণ আপনারা কইতা পারইন আমি আগে কান্দলাম কেনে আর অভিনয় করলাম। আগে আমি অভিনয় করছি, কেনে করছি, কারণ আমি আপনারারে ভাঙ্গিয়া কইতাম। ঘটনা অইছে, আপনারা ভালা করি জানইন, আমার বাগনা সহ সবে জানইন, আমরা ই বাড়িত আই যাই। আমি বাড়িত আই যাই, খালি তাইরে মন থাকি ভালা পাই করি। কিন্তু আমি দেখলাম ই গাঁও, গেরাম বা পাড়া-পড়শি লইয়া আমি একটা বেড়ার মাঝে আছি, আমার লগে তাইর বিয়া অইতো নায়। এর লাগি আজকে আমি ইচ্ছা করিয়া তাইর ঘরো হামাইয়া, আমি তাইরে একটা কুলুটা করি, যাতে আমি তাইরে বিয়া করতাম পারি। অতএব আমি অউ কথা কইতাম চাইলাম, তফুর আলী চাচা যে কইছইন আমি তাইরে গছতাম, আমি গছার লাগি ই কামটা করছি। তবে আমারে দুইটা দিনর সময় দেউক্কা, 2 দিন পরে আমি তাইরে বিয়া করিয়া নিমু আপনারার সমন্বয়ে। ও মাইজি, এ যে অউ কথাগুন কইলো গো, অখন তুমি কিতা কও? আর ও তফুর আলী চাচা, হে যখন রাজি অইগেছে আর স্বীকারও করিলাইছে যে তাইরে বিয়া করবো, তে তো আর ইনো আর কুনু মাত লাগে না। কিতা কও বা গিট্টু? তে আর 2 দিন বাদে আমরা বইয়া আর তাইরে তুলিয়া নেওয়ার ব্যবস্থা করমুনে। তে যাও, তুমার তানরে 2 দিন সময় দেওয়া অইলো, 2 দিন বাদেউ নও। আচ্ছা, তে আমরা অখন উঠি যাই। উঠো গো মাইজি, উঠো। যাই, উঠি যাই গো মামু। যাও, যাও। আর আমরাও বিদায় লই নিলাম। আটো, আটো বাবা। আসসালামু আলাইকুম। আইও না, নেই। যাই, যাই কি? আসসালামু আলাইকুম। আটো না, নেই। এ বেটা, গিট্টু, কিতা অইছে? অইছে চাচা, যা করছো, ভালাউ করছো। এখন বুঝছত নি চাচার কারবার? জি অয় চাচা, বুঝছি। ও বেটা, তে চাচা অখন যাইগি? আচ্ছা চাচা, যাউক্কা। ওকে, আল্লাহ হাফিজ। আসসালামু আলাইকুম। যা গো বইন, ঘরো যা। বুঝলে না নি? হ্যাঁ। মানে কিতা করতাম? আমারে তুমি বিষয়টা বুঝাও। ও বাবা, পাগলে বুঝো না নি কিতা করে মানুষ পাইলে? বুঝি, বুঝি, বুঝি। মাথার মাঝে অখান তাড়াই দেও, পাগলে কিতা করে? পাগলে খালি পাইলে দৌড়ায়, হ্যাঁ? ও দৌড়ায় আর আবুল তাবুল মাতে মামু। আবুল তাবুল, ও মা। হ্যাঁ? ও তো শয়তান আর মা। ওই, ও মামু, একজন দেখা মনো অয়। আর এগু বাক্কা দূর মামু। ওগুরে ধরো মামু। ও দুগু না, এগু নাই? ও এগু মামু। ওই, এগু, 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 এগু। টার্গেট নাম্বার 1 মামা। দেখি তুমার পাগলামি। শুরু করতে ওই, শুরু মামা। শুরু, মামা শুরু। শুরু করি। পাগলামি শুরু মামা তুমার। এ, কিতা বেটা, শুনো, এই, শয়তান। তোরে আমি কাটি। এই বেঈমান। কিতা বেটা, সুনামিয়া, কিতা অইছে? কিতা অইছে? আইজ তোরে মারিলিমু। আইজ তোরে মারিলিমু। হে বেটা লাভলু, ই সুনামিয়ার কিতা অইছে বে? তফুর আলী ভাই রে বা, আর মাইত্তো না। কাইল রাইত তনে বেটায় পাগলামিটা শুরু করছে। দে, আমার বউ দে, আমার কইনা দে, আমার মর্জিনা দে, মর্জিনা দে, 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 দে গুলাম বুয়া। দিমু রে ফুত, দিমু, দিমু, কাইলকুর ভিতরে দিমু। কিতা কস? এই, অখন দে, খাইয়া বাগদা বাড়িয়ে মাছ কুটে দে, মাছ কুটে দে। ও বেটা মামু, খেলা তো দেখাইলে মামু। ও, ওই যে নি? ও, ওই যে রে বাবা। বালা করি ওই যে গুলাম বুয়া বাড়িয়ে মারি, ওখন হগুরে দরকার, শয়তান। হগুরে মামু। ও দেখো। ওই বেটা। মামু। ও, মামু। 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 চলো মামু, মামু। 3 নম্বর টার্গেট। মামু, মামু। এই, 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 গোলাম, এই, এই, সুনামিয়া। তোরে মারিলিমু, আইজকু মারিলিমু। এই, লাভলু। আইজ শেষ, আইজ শেষ, আইজ শেষ। এই সুনামিয়া, তুই ইতা করস কেনে? এই লাভলু, সুনামিয়ার কিতা অইছে? কাইল রাইত তনে বেটা পাগল অই গেছইন রে ভাই। এই, আমার বউ কই? আমার বউ আছে এখানে। আমার বউ দে, বউ দে আইজকু। নাইলে তোরে। এই, এই, মাথা ঠান্ডা কর। বউ পাইবে, বউ পাইবে। মাথা কিতা ঠান্ডা তোর? এই, এই, তোর, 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 তোর। মামু, ওই যে, ওই যে। ওই যে বাবা। বউ, বউ, বউ। ওই যে রে বাবা। যে এই ঘটনা, এই নি? ও মাই গো মাই। হ্যাঁ। যে খেলা দেখাইলে রে বাবা তুমি। তারা কি খেলা দেখাইছে রে মামু? দুখ এখনো, এখনো, এখনো ভুলতাম পারলাম না রে বাবা। বাবা রে। কি খেলা তারা দেখাইছে? তারা যে খেলা দেখাইছে, এর লাগি অউ খেলা তুমারে দিয়া আমি দেখাইরাম মামু। ও রে ভাগনা, ইটা কেউ বুঝে না, তাই? না বা, কে বুঝতো ইটা? হ্যাঁ। ও মামু, মামু, হ্যাঁ? ও বড় মামু ইটা বা, বড় মামু ইটা। কিতা করতাম আমি? অখন কিতা করতাম? তুমার পাগলামি, পাগলামি। ওই পাগলামি, পাগলামি। এই, এই, এই। ও বাবা, না রে বাবা, মামু না। হ্যাঁ? তুমি মাথা ঠান্ডা করো। না, না, মাথা ঠান্ডা। ইয়াল্লা, ইয়াল্লা। আমার বউ দিলাম, আমার বউ দিলাম। আমার বিয়া করে দিলাম। আমি বিয়া করে দিতাম। আচ্ছা রে ভাই, আচ্ছা, আচ্ছা। আমি বিয়া করে দিতাম। তোমার বিয়া অইছে আমার। কিতা রে লাভলু? হ্যাঁ? এই সুনামিয়া, কিতা অইছে বে তোর? এই, তুই কিগু? তুই কিগু? তোরে চিনি না, চিনি না, চিনি না, চিনি না, চিনি না। এই লাভলু, কিতা বে? ও রে ভাই, জেলা আস্তা রাখতে না। এই, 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 বাকি দে, বাকি দে, বাকি দে। পরে কম দে, পরে কম দে, বাকি দে। ইয়াল্লা, আখতা ধরি ইগুর কিতা অইলো? এ লাভলু। মাইজি, ও মাইজি, মাইজি গো। কিতা রে মনু, কিতা অইছে? ডাকরে কেনে? ওগো, সুনামিয়া বাড়িত আইছে নি আর লাভলু? না বেটা, তারা তো বাড়িত আইছে না। কেনে, কিতা অইছে? ওগো, আমি ওবায় যাইবার সময় অউ পুবর বন্দর আলিত মাঝে দেখি তারা বওয়াত। গিয়া জিগাইলাম, ও লাভলুয়ে কয় হে বলে পাগল অইগেছে। হ্যাঁ? ই কিতা কস বেটা? পাগল অইগেছে? কাইল পর্যন্ত নু হে বালা আছিল। আমিও তো গো মাইজি, তুমার লাখান কুন্তা বুঝিয়ার না, কিন্তু নিজর চউখে যেখান দেখলাম। কিতা রে পুত? এমন কিতা দেখছত বেটা তুই? অউ তো গো, পাগলে যেতা করে, অউ আইলর মাঝে লাভলুরে লইয়া বইয়া লাঠি একটা আতো আর পাগলামি করের। ইয়া আল্লাহ রে পুত, ইগু যেন পাগল অইগেলো, অখন কিতা করতাম তে আমরা? আর কিতা করতাম তে? করার কিচ্ছু নাই। অখন গিট্টুয়ে যুদি মনো করে অউ পাগলর গেছে তার বইন বিয়া দিতো, তে হে বিয়া দেউক, আমরার কুনু অসুবিধা নাই। যাও, ঘরো যাও, মাইজি, ঘরো যাও। আর চিন্তা করি লাভ নাই, যাও। আল্লাহ মাবুদে জানইন কিতা করতাম। ও বেটা গিট্টু, অখন কিতা করতায়? হেদিন আমারে যে দৌড় দৌড়াইছে রে বাবা। তুমারে দৌড়াইছে নি? আমারে অউ দিন যে দৌড়ানি দৌড়াইছে রে। সে যে আখতা ধরি ইলাখান পাগল অইগেলো বেটা, আমি কুন্তা বুঝিয়ার না। অখন কিতা করতে রে বাবা, কও। ও বা চাচা, ই পাগল অগুর লগে তাইরে, ও মর্জিনা, তুই কিতা কস? ও ভাই, সব তো তো মাটি অইগেলো। ই পাগল অগুরে বিয়া করমু কিলা? ও বা, তফুর আলী চাচা, তাইরও বিয়াত মত নাই। তাইলে ই বিয়া ক্যান্সেল। মর্জিনা, এ মর্জিনা, কিতা করছে তুই? তুই কিতা করছে? এই, বন্ধ করবে। দৌড় দে, বন্ধ কর। আমার বিয়া, আমার বিয়া। বন্ধ কর, বন্ধ কর। ও যে, বন্ধ কর। বন্ধ কর। চাচা। এই মর্জিনা, আমার বউ, আমার বউ শোনা, বউ, লাভলু। এ লাভলু, বন্ধ কর। আগুরে বন্ধ করা। বন্ধ করবার নে, বেটা তো বুঝুন না নে আপনে। ও বেটা গিট্টু, অখন পাগল অগুরে কিতা করতে? আমি কিতা করতাম বা চাচা? তুমি করো। এ মর্জিনা, তুই কইনা সাজি যা। আজকে বিয়া অইযিতো, বিয়া অইযিতো। ও ভাই, অনে কিতা করতাম? কিতা আর করতে? আমারে বিয়া করতে? আমার হাত ছাড়ো, আমি তুমারে বিয়া করতাম না। ছাড়ো আমার হাত। ও মামু, বিয়া করতো না তুমারে, না, না, আমি বিয়া করতাম, বিয়া করতাম, বিয়া করতাম, বিয়া করতাম, বিয়া করতাম, বিয়া করতাম। বিয়া করতো না রে ভাই, আইও, আইও, ফাইনাল অইগেছে, আইও, বিয়া করতো না। মামু, ফাইনাল অইগেছে রে বাবা, বিয়া করতো না, মামু, ফাইনাল অইগেছে। ও মামু, বাবা, এক অভিনয় দেখাইলায় তুমি। গ্রেট নাম্বার 1 অভিনেতা মামু তুমি। অভিনেতা সুনামিয়া।